ฮัลโหล สวัสดีค่ะ หัวหน้า ฮัลโหล ว่าไงจ๊ะ วันนี้หนูไม่ได้เข้าไปนะคะ ขออนุญาตลา 1 วันค่ะ อ๋อ ลางานเหรอ ลาไปไหนอ่ะ ค่ะ ไปธุระส่วนตัวค่ะ ธุระส่วนตัว ธุระอีหยังล่ะ ไปธุระส่วนตัวค่ะ ธุระส่วนตัวอะไร ธุระส่วนตัว ธุระอะไรล่ะ ธุระส่วนตัว เดี๋ยวมันสอนยังก็ยังมาส่วนตัว ส่วนตัว คันกูบอกได้มันสิเอิ้นว่าส่วนตัวติ ส่วนตัวก็คือกูไปเฮ็ดแต่กูผู้เดียว บ่อยากให้ผู้อื่นฮู้ กูบ่อยากให้มึงฮู้ว่ากูไปไส กูบอกว่าส่วนตัวนี่คือจบแล้ว มึงบ่ต้องมาสอนมาคั่นกูปานนั้นดอก กูบ่ได้ เอ้ย กูลาก็คือลา มันเป็นสิทธิ์ของกู กูมีสิทธิ์ลา ให้กูลาแน่ เฮ็ดงาน 10 ปีมานี่ซะ ลาคือลา จั่งสิไปสอบปานนั้น เออ กูลาออก กูลาออก อีสัตว์ พวกหัวหน้างานลายากๆ มันต้องเจอจั่งซี้ ลามันเป็นสิทธิ์ของเขา มึงสิมาสอบมาเค้นหยังคักหยังแน่แท้ เขาสิลาไปสีไปเซิงสิทธิ์ของเขา เขาสิลานอนเว้นสิทธิ์ของเขา เขาลาแล้ว คันว่าธุระส่วนตัว อย่าไปสอ อย่าไปเค้น อย่าไปคั่น